아버지 죽더니 사랑 넓어졌더니 시어머니 죽더니 안방 넓어졌구나. 하두 심심하여 부직갱이 장단해 정선 아라리 불렀더니 시어머니 녹두방정에 어린아기 깼네. 시집간지 3일만에 붓두막 장단쳤더니 시어머니 눈은 까재미 눈이 됐다네. 석새배 노랑치마를 오바삼아 두르고 낫자루 호미자루 만년필로 쓰자. 우리 댁의 시어머니는 정말 꾀주머니 잠자는 척하면서 생콤한 곤다네. 시집온지 사흘만에 바가지 장난쳤더니 시아버지가 나요 나오시더니 엉덩이춈만 추네. 살개바우 노랑차 조밭 어느 누가 매느냐 비오고 날개는 날에는 단둘이 매러갑시다. 꼴빌 총각은 꼴비로 가고 저녁할 여자는 저녁하러 가소. 곤돌의 탁죽이는 내가 다 뜯어줄 테니 참마루 참 도둘치는 그대가 뜯게. 메워줄게 메워줄게 김 메워줄게. 오늘날 몰다 메는 김 다 메워줄게. 무주공산에 올라갈 올 날을 가니는 풀립에는 에디메디 이슬으로구나. 아리랑 아리랑 아라리오 아리랑 고리오 날 남겨주소.